예민해져서 사소한 일이 조금만 틀어져도 화가 나며 멘탈이 흔들릴 때가 있다. 공자께서 말씀하셨다. 군자는 마음이 평탄하고 여유롭고 소인은 늘 근심하고 조급하다. 군자는 모든 게 잘 풀려서 여유로운 게 아니다. 흔들려도 중심을 지키는 사람이기 때문이다. 불확실한 상황에서도 자기 원칙을 잃지 않고 스스로를 먼저 다스린다. 여유는 타고나는 게 아니라 스스로 다져가는 자기 수양이다. 조급할 때일수록 차분하게 가다듬고 본질에 집중하자.